ครับ สวัสดีครับ เอฟซี มื้อนี้ช่องอาจารย์ออดพาเฮงได้มาเซ่นไหว้ปู่กึก เพิ่นให้โชค 63 จากน้องดุกดิก ก่อนอื่นก็ต้องไปบอกหลวงตาก่อน องค์ที่เพิ่นล่วงลับไปแล้ว เดี๋ยวสิพาไปบอกกล่าวเพิ่น แล้วก็สิได้ไปหาปู่กึก เอฟซีที่เคยติดตามปู่กึก ที่เมื่อก่อนโทรมาบอกว่าให้ติดตามปู่กึก ปู่กึกอะ คงสิสมความมุ่งมาดปรารถนาเนาะ แต่ละคน 63 งวดนี้จับตาไว้เด้อครับ บ่แน่เด้อ เพราะว่าใกล้มื้อสิเฮ็ดบุญหลวงตาองค์นี้แล้ว เนี่ย องค์นี้แหละครับ ที่สิเฮ็ดบุญเมษานี่ ที่เพิ่นล่วงลับไปแล้วเนี่ย เดี๋ยวถ้าจั่งใดถ้าผู้มีจิตศรัทธาก็ร่วมบริจาคผ่านช่องมาได้ สิพาเฮ็ดบุญ สิขอโชคให้ ให้น้องดุกดิกกับแม่เพ็ญได้บอกกล่าวเพิ่นก่อน ก่อนสิไปหาปู่กึก จุดธูปขึ้นลูก คนละห้าดอก ห้าเด็ก ห้าจุด เบิ่งเด้อ เอฟซีเอ้ย บัดนี้ นี่ล่ะ องค์ปู่เพิ่นอยู่สถิตอยู่นี่ ที่เพิ่นประทานพร ประทานโชค ประทานลาภให้ลูกหลานอยู่นี่ ที่เพิ่นคุ้มครอง น้องดุกดิกก็เป็นหลานเพิ่นนั่นล่ะ ว่าเห็นเพิ่นโปรดผายน้องดุกดิกตลอดติ ที่ประทานโชคให้น้องดุกดิก หลานได้มา กราบมาไหว้ ได้นำน้ำดื่มน้ำแดงมาถวาย มีน้ำแดงกับน้ำเปล่า มาถวายปู่ ถวาย หลวงปู่ ขอให้หลวงปู่จงประทานให้แก่ลูกหลานด้วยเถิด เพราะว่าลูกหลานสิบ่มีเงินทำบุญนำเขา สาธุ ขอประทาน ประทานโชค ประทานพรให้ลูกให้หลานเด้อปู่เอ้ย หลานน้อยได้มีเงิน หลานน้อยพอได้ ขันห้า มีขันห้า อ้าว มา ขอขมาเพิ่นแล้วก็ออกมา ได้ไปหาปู่กึกบาดนี้ เอาล่ะครับ นี่ ตะเว็นก็กำลังสิลับฟ้า กำลังโพล้เพล้นี่ เพิ่นสร้างโบสถ์องค์นี้ แล้วเพิ่นก็ได้ฉลองโบสถ์ฉลองหยังอยู่ดอก เพิ่นก็คงจั่งล่วงลับ นี่ล่ะที่บรรจุสิริธา อิหยังเขาเอิ้น ดับเทียนติ ดับติ ไปดับลูก ไปดับเทียนก่อนนะ ดับเทียน ดับเทียน เดี๋ยวมันสิมีปัญหา เออ นั่นละ บาดนี้ เดี๋ยวสิพาแม่เพ็ญไปหาปู่กึก อยู่พู้น มุมพู้น ศาลปู่กึก ฮะ ไปใส่เก็บเอาของ เอาเครื่องเซ่นเครื่องไหว้เพิ่นไป ทั้งพู้นบาดนี้ เอ้ย บอกเลขหลานหน่อยแม่น ยายกอก็ดี ยาย เอ้ย ยายกอ ยายทวดดิ เอิ้นหายายทวดนำติ ใส่ เจดีย์ยายกอ พระธาตุยายกอ ตาดี ตาอยู่ใกล้ปู่กึก เขาให้อยู่ใกล้กัน นี่แหละครับ จะได้ย่าง ทำเลวัดบ้านหนองเกาะเป็นจั่งซี้ เพิ่นก็เฮ็ดสะอาดสะอาดอยู่ดอก มันทำความสะอาดดี เอา ถือเอาสาด เอากระตา พู้น สาด ปิดประตูรถด้วย สิพาไป ปิดประตูรถดีๆ ไปบ้านเฮา ไปยัง ไปศาลนะ นั่น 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 ไป ยังไป เดี๋ยวสิพาแม่เพ็งกับน้องดุกดิกไปเซ่นไปไหว้เพิ่น เอาของไปอันนี้เพิ่น ปู้น คนหนึ่งก็ไปถ่ายอยู่พุ้นแล้ว อยู่หม่องปู่กึกอยู่พุ้น มื้อนี้ช่องของอาจารย์ออดมาคนเดียว ช่องอำพลบ่ได้มา โอ้ พุ้น เพิ่นนั่นไปทำความสะอาดถ่าแล้ว พ่อปีโตมาไปทำความสะอาดเหรอ เอาให้เพิ่นเฮ็ดไปโลด พ่อปีทำความสะอาดไว้ให้แล้ว ทำความสะอาดจอมปลวกปู่กึกแล้วนะ เอฟซีเอ้ย มาเห็นแล้วเดี๋ยวบัดนี้ นี่นะ จอมปลวกปู่กึกของเพิ่นอยู่ เพิ่นอยู่นี่ล่ะ สิ่งศักดิ์สิทธิ์เพิ่นพาอยู่นี่ โอ้ย นี่แหละ ปูนศาลเพิ่น ตั้งแต่ว่าเพิ่นอยู่นี่ เพิ่นไปๆ มาๆ เลี้ยงอยู่นี่ เพิ่นก็โอเคดอก ปูสาดออก ปูสาดลง ได้เลี้ยงได้เกียเพิ่น หาหยังให้เพิ่นอยู่เพิ่นกิน บัดนี้ ให้สมความมุ่งมาดปรารถนาแล้ว เพิ่นให้แล้วก็ต้องให้เพิ่นคืน แม่นบ่ล่ะ เออ ไปยัง ใช่ เจ้าของ เออ มันคือเสื้อนี่ มา อย่าไปอันนี้ ของ ไป เข้าไป เออ ไปเตรียมตัว เตรียมไปจัดของไว้ทั้งพุ้นไว้ เอาของ เดี๋ยวสิให้ น้ำหวานนี่ใส่อยู่นี่พอ น้ำ เออ น้ำเรากิน เอาขนมเอาหยัง เรากินรถเรา เออ ฮดเราเอาข้าวต้มขนมไปวางพุ้นเลย หม่องข้างหน้ามัน มันบ่ได้เอามา มีแต่น้ำ เออ น้ำหวานน้ำแดงนั่นล่ะ เลี้ยงเพิ่น เพิ่นบ่ได้อิหยังมากมายดอก บอกให้ เดี๋ยวจะเพิ่มเด้อ จุดธูปจุดอิหยังบอกเพิ่นก่อน ไอ้นายไปบอกกับพ่อไป แม่แจง เดี๋ยวจุดเทียนก่อน จุดเทียน เอาเทียนไป เออ จุดเลย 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 โอ้ย ตัวมันน่ะมาจุด เข้า ตัวมันมาจุดแล้ว ไปจุดเทียนไหมอ่ะนาย จุดเทียนให้ปู่แล้ว เพราะมันของ มามา เอาไปจุด เดี๋ยวสิได้จุดธูป ไปจุดใส่น้ำหวานน้ำแดงอะ เอาไปตั้ง เอาแก้ว เอาอันนั้นมา เอาเนี่ย เทียน เออ จุดโลด จุดไว้สามอันก่อน เอานี่ เฮ้ย เอา เปิด เปิดไปหั่นเลย เปิดตั้ง ให้อีเวนต์มาเอาฮดไอ้นั่นดิ แม่ธรณีหยังเพิ่นดิ เออ ก็นี่ล่ะ ก็เดี๋ยว เออ ก็ฮดเพิ่นเด้อ แม่ธรณีต่างหากล่ะ เออ บ่เป็นหยัง อันนี้บอกย่าพ่อใหญ่อีกที บอกปู่กึก เอาเหล้าให้ปู่กึกกิน อันนี้ก็เลี้ยงเพิ่นอยู่นี่ นี่น้ำหวาน เออ เอา เดี๋ยวตั้งนี่ฮะ ตั้งพิงๆ ไว้นี่ก่อน บ่ติดซ้ ำ ตั้ง บ่ติดซ้ ำ อุ๊ย น้ำ น้ำ อุ๊ย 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 นี่ขวดน้ำ อ่ะ บ่ติดซ้ำ จุดติดบ่ ลม ติดแล้ว ลม ลม พุ้นตั้งนะพุ้นวะ ทางตก ตั้งไหม ตั้งขึ้นไหมวะ ลม เดี๋ยวพ่อเฮ็ดเองดอก ลงมา ลงออกมานะ ลงมาลูก ไปจุดธูปขมาเพิ่น เดี๋ยวแม่สิพาไปใส่ดอกไม้อยู่เด้อ ตาอยู่พุ่น เอา สาธุ งานอะไรเอ้ย ลูกหลานได้มา งานบ้าน ขอโชคขอลาภไว้ เออ บัดนี้พอดีลูกหลานก็ได้โชคได้ลาภ ได้โชคได้ลาภก็ให้ ก็เลยเอามาเซ่นมา อันนี้ให้คือเก่า เหล้ายาปลาปิ้งของ ปู่ บอกมา ปู่ก็ดี สามตัวตรงๆ ไง เนาะ ให้ได้สองตัวหนึ่ง โอ้ยเนาะ ได้กินครับ เอาให้เพิ่นกินให้อิ่มให้เต็มเด้อ อ้าว สาธุเด้อ ปู่เกิกเอ้ย ลูกหลานมาขอขมาละเด้ บาดนี้ลูกหลานมาเซ่นมาไหว้ มาเลี้ยงมาเกียแล้ว มีน้ำหวานน้ำแดง มีเหล้า เออ เหล้าก็เอามาให้ อ้าว นี่น้ำแดงเด้อ ปู่เอ้ย นี่ เด้อ เด้อ ลูกหลานเสียให้รุ่นให้กิน ให้อยู่ให้อยาก ฝากแม่ธรณีไปให้ เออ เอานี่ ลูกหลานเอาไว้นี่ อันนี้น้ำดื่มน้ำกินนะ เด้อ บาดนี่มาอยู่มากินนำลูกนำหลาน สาธุ บาดนี้ขอให้โชคให้หมานเด้อ ปู่เอ้ย สาธุ บอกให้มันตรงๆ เด้อ เอาให้มันตรงๆ บาดนี้ เอาให้มันคักๆ บาดนี้ เอา ขอสามตัว บาดนี้ลูกหลานสิได้ขอได้บาดนี้ บ่ต้องจุดแล้ว เออ ไปบอกศาลก่อนแล้ว ศาลก็เอาไป เอาอันไหนไป เอาไว้ น้ำแดง เอาน้ำแดงไปปักอีกติ ไปเถอะ นี่น้ำแดงบ่ล่ะ ใส่น้ำแดงนะ นี่เด้นี่ เอาลูกมาทับไปจุดกิน เอาไป เอาไปใส่ศาลนำ อันนี้ใส่นี่แล้ว เอาฟ้าวไป แล้วเอาธูปก่อน มันเป่าบ่ได้หรอก มันคนเห็น เอานี่จุดธูปไปเลยอ่ะนาย จุดธูปให้แม่นะ จุดธูป เจ็ดดอก เออ จุดเลยเจ็ดดอกก็เทียนไป ครับ เดี๋ยวให้แม่เพ็ญเอาไปใส่ที่ศาล เจ็ดดอก ปู่กึกอีกรอบหนึ่ง เอฟซี เดี๋ยวพาตามไป อันนี้บอกที่จอมปลวกแล้ว บัดนี้ก็ไปที่ศาลเพิ่น เราก็สิได้อัญเชิญเพิ่นลงมา บอกให้โชคให้ลาภ จุดเทียนก่อนก็ได้ ไป ไป ไปพุ้น จุดไปจุดเทียนนะลูก มันสิจุดยาว ไปจุดอันนั้นเทียน ไปจุด ขอพุ้น เออ ขออยู่นี่นี่ เอาพาเอา อันไหน ขออยู่นี่ แต่ว่าเฮาไป ต้องรับ ต้องรับเด้อ เฮาเอาจุดธูป แต่ธูปมา เทียนบ่ต้องจุดดอกวางนี่ จุดแต่ธูปปักไว้เลย เพราะว่ามันอันตราย ไฟค่ำมา แลงมา เออ โอ้ บรรยากาศกำลังโผเพ กำลังค่ำ ตะเว็นกำลังสิตกดิน เบิ่งว่านี่ เอฟซี เอ้ย ว่านี่ อ่ะ ให้แม่เพ็ญเพิ่นวางไว้ที่ศาลปู่กึก นี่ล่ะศาลเพิ่นน่ะ เดี๋ยวถ้ามีทุนก็ ถ้าได้หลายๆ ก็คงจะมาตกมาแต่งให้เพิ่นใหม่ ในตอนนี้เฮาบ่มีทุน เอาบอกเพิ่นสรุปว่านี่ บอกเพิ่น กล่าวเพิ่น เออ เด้อ ปู่เอ้ย ลูกหลานมาบอกมากล่าวแล้วบัดนี้ มาอยู่มากินนำลูกนำหลาน ลูกหลานมาเซ่นมาไหว้มาเลี้ยงแล้ว แลงนี่ก็ลูกหลานสิขอมื้อนี้อีก ขอต่องวดเลยเด้อมื้อนี้ สามตัวตรงๆ เด้อปู่เด้อบัดนี้ เนาะ แม่นบ่ ตรงๆ แล้ว สามตัวตรงๆ โลด บ่ต้องปิด บ่ต้องบังลูกดอก เฮ็ดให้ลูกให้หลาน ให้ลูกหลานออกกึกก้องเบิ่งดู ดังๆ เบิ่งดู มาบัดนี้ แต่งละติอันนั้น ไป ไปลูกเอ้ย บัดนี้ ไป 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 ไปบัดนี้ ได้ขอเพิ่น ได้ทำพิธีขออีก จั่งซี้แหละ เดี๋ยวมื้อนี้ก็สิให้น้องดุกดิกลงขอนำปู่กึกอีกคือเก่าล่ะ เอฟซี จั่งใดก็ให้พิจารณาให้เบิ่งเอาเด้อ ให้เอฟซีพิจารณาเอาว่าสิเป็นจั่งใด ได้จั่งใด ได้ดีแบบไหน เอาบาดนี้ เอาลูก เดี๋ยวพ่อพาทำพิธี เพิ่นใส่เบิดแล้วล่ะ แม่นบ่ ดอกไม้ เงิน เออ ยกขึ้น ไอ้นายสวดให้ได้เด้อ ถ้าสวดบ่ได้ แล้วมันบ่ขลังเด้ อ่ะ สาธุ ปะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เขวัตถุหิ เขเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันตะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานยอยืนคู่คาย ถวายขันห้าขันแปด พร้อมปัจจัย 12 บาท ลูกหลานได้ทำการขอโชคขอลาภนำปู่เกิกมื้อนี้ ขอให้ครูบาอาจารย์ยังคุ้มครอง ขอให้ปู่เกิกมาบอกลูกหลาน ผู้เพิ่นมีหูแก้วตาทิพย์มาโปรดมาผาย สาธุเด้อ ลูกตาพินก็ดี นิมนต์ทุกองค์ทุกองค์นั่นล่ะ สาธุ สาธุ อ้าว มานี่ อันนี้สวดให้ได้ดีๆ เด้อ สวดให้ได้จ้ะ สาธุ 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 เอา จิตให้นิ่งๆ เที่ยงๆ สาธุ จิตนิ่งๆ เที่ยงๆ ให้มันมั่นคง มันของจั่งสิขลัง เดี๋ยวเพิ่นของจั่งสิประทานให้ อย่าให้มันผิดพลาด เนี่ย จับตาดูดีๆ เด้อ เอฟซีเอ้ย มื้อนี้ ได้มาติดตามปู่เกิกให้แล้วเด้อ บรรยากาศก็กำลัง ตะเว็นก็กำลังตกดินพอดีเลย ขอสามตัวตรงๆ เด้อปู่เอ้ย งวดนี้ เมษานี่ก็เฮ็ดบุญแล้วเด้อ 593 ถาม ถาม แม่นปู่อยู่นี่บ่ ถามเบิ่งดูปู่ ปู่เฒ่าติ ปู่ได้กินนำบ่ ได้กินนำหลานเอามาให้บ่ ได้กิน 59 น้ำแดงก็ได้กิน แม่น 3 593 สองตัวเด้ 67 6 67 โอ้ ปู่เอ้ย เฒ่าให้แล้ว ปู่เฒ่าให้แล้ว บาดนี้สิตัดให้เด้อพี่น้องเอ้ย ปู่เฒ่า 67 อันนี้ โอ้ย งวดวัง ตัด 59 หลานก็ ตัด 59 ตัด 93 ตัด 93 ตัด 53 สงกรานต์นำเขา นำบุญ เอา เอฟซีเอ้ย ตัดให้เบิดแล้วบาดนี้ ปู่มากับไผ หลายคน โอ้ ปู่มาหลายคนอยู่ โอ้ ปู่ ปู่เกิก ปู่เกิก สาธุ ลูกหลานตัดให้แล้วเด้อบาดนี้ เอฟซีเอ้ย บาดนี้ ตัดให้พร้อม ให้อิหยังพร้อม บ่ให้ อันนี้ ย้านเอฟซีตัดบ่เป็น ตัดบ่ได้กัน เลยตัดออกให้เบิด ตัดออกให้เบิ่งสู่ผู้สู่คน อยากกินหยังแน่ปู่ ถามปู่ดีๆ ถามปู่ดีๆ บ่ กินแต่เหล้ากับน้ำแดงติ แม่น โอ้ บ่เป็นหยังดอก นิมนต์ โอ้โห นิมนต์ ปู่คือเฒ่าแฮงเลยครับ เบิ่ง ตกต่อซอเลย ขอล้างให้ลูกให้หลานแหน่ ขอล้างให้ ล้าง ย้านล้างเมื่อย ย้านล้างเมื่อย จับเขย่าโต ได้ เออ ปู่มาหลายคนอยู่มื้อนี้ว่าติ มาแต่ทางไหน รู้สึกตัวแล้ว โอ้ เอฟซี มาแต่พู้น เอา บัดนี้ เอาเลขให้เพิ่นเบิ่งดู เอาเลขให้เพิ่นเบิ่งแหน่ลูก ครับ เอานี่แหละ เอฟซีเอ้ย เบิ่งเอาเด้อ เลขปู่กึก นี่งวดวันที่ 1 หันมาดีๆ หันมาตรงๆ วันที่ 1 มีนา วันที่ 1 มีนา นี่ครับ เพิ่นบอก 593 กับ 67 บัดนี้เลขสองตัวนั่น 67 บัดนี้แต่ว่าตัดให้นั่นคือ 59 93 แล้วก็ 53 ที่ตัดให้เด้อ เอฟซีเอ้ย นี่ล่ะ ที่ตัดออกไปให้ของเลขปู่เกิกเนี่ย เอ้ย ยกขึ้นให้เพิ่นเห็นชัดๆ เบิ่งดู เบอร์โทรทางใต้ เออ น่ะ นั่นล่ะ เบอร์โทรติดต่ออาจารย์ออดพาเฮงครับ งวดวังหัน ถ้าว่าบ่เชื่อก็เบิ่งคลิปย้อนหลังเด้อครับเด้อ 63 เต็มๆ เด้อ ที่ผมตัดให้อัน เพิ่นให้ 643 แต่ผมตัดออกให้มี 63 64 แล้วก็ 43 เดี๋ยวสิหาว่า ไอ้ ถืกแล้วของจัง ออกแล้วของจังว่าถืก มันบ่แม่น คือผมตัดให้ไว้จังซั่น เฮ็ดไว้จังซี่ บัดนี้ก็ได้นำของมาเซ่นมาไหว้เพิ่นแล้วนี่ มีน้ำหวานน้ำแดง มีเหล้า มียา มีอันนั้นอันนี้ขึ้นมาให้เพิ่น ตามที่เพิ่นเรียกร้อง บ่แม่นว่า เห็นว่าอันนี้แล้วว่าบ่ถืกกับพัน ว่าเลขออกแล้วว่า โอ้ย เลขออกตัวนั้นตัวนี้ถืก เพิ่นว่าบ่แม่นเด้อครับ เอฟซีแต่ละคน แต่ละคนก็บ่คือกัน เฮ็ดให้น้องมันมีกำลังใจ นั่งให้ขอให้ ลางคนก็ต่อว่ามา เลขออกก็เขียนมาให้เบิ่ง เพิ่นว่ามันบ่แม่นครับ คือคนต้อง คนเบิ่งเขา เขาสิฮู้ เขาสิเห็น นอกจากคนบ่ฮู้บ่เห็นล่ะ คงจั่งว่าได้ แต่ว่าผมก็บ่เป็นหยังดอก คือคำว่ามาก็คือคำติชม สิ่งที่บ่ดีผมก็แก้ไข บัดนี้ก็ผมช่องอาจารย์อ๊อดพาเฮง ก็สิได้ขออำลาพี่ลาน้องลาเอฟซี ท้ายสุดนี้ก็อย่าลืมกดเป็นกำลังใจ กดไลค์กดแชร์ ให้แก่ทางช่อง กดติดตามไว้ ถ้าได้เบิ่งอีกว่าเพิ่นสิมาจั่งใด อิหยังจั่งใดอีก งวดนี้และงวดหน้าต่อๆ ไป ท้ายสุดก็ขอกล่าวคำว่าสวัสดีครับ